ބޭންކު އިންޓްރެސްޓަކީ ރިބާތޯއޭ؟ އާދެ، އެއީ ހަމަ ރިބާ. އެއީ ހަމަ ރިބާ. އެހެންވީމާ، އަޅުގަނޑުމެން ދެން މިސާލަކަށް އޭގެން ދެން ސުވާލު އުފެދިގެން މި ދަނީ އެ ބޭންކުތަކަށް ފައިސާ ލުން. މިހާރު އެ ބޭންކުތަކަށް އެ އަދި ސޭވިން އެކައުންޓެއްގަ ފައިސާ ޖަމާކުރި ކަމުގަ ވިޔަސް، ކަރަންޓް އެކައުންޓެއްގަ ފައިސާ ޖަމާކުރި ކަމުގަ ވިޔަސް، އެ ރިބާގެ ތެރޭގަ އޭނަ ޝާމިލު ވޭ އެބަ، ޝައްކެއްވެސް ނެތް. ދެން އޮތީ އެންމެ ކުޑަ މިންވަރު، އެއީ ދެ ގެއްލުން ކުޑަ، އެއީ ކަރަންޓު އެކައުންޓު އޭގެ އެންމެ ގެއްލުން ކުޑައީ. އެއީ ދެން އޭނާގެ އިތުރުވާ ބައިން އޭނާ އެބަ ސަލާމަތްވޭ. ދެން އޭނާ އެ ކުށްވެރިވާ ބަޔަކީ އޭނާ އެހެރީ ފައިސާ ބަހައްޓާފަ އެތާނގަ. ރިބަވީ ބޭންކެއްގަ އޭނާ އެހެރީ ފައިސާ ބަހައްޓާފަ. އެހެންކަމުން އެއީ ނުބައިކަމަކަށް އެހީތެރިވެ ދިނުމުގެ ތެރޭގަ އެބަ އޭތި ވަދޭ އެބަ އެތަނަށް. އެއީ ޤުރުއާނުގަ ﷲ ވަޙީކުރައްވާފަ ވަނީ، "وتعاونوا على البر والتقوى ولا تعاونوا على الإثم والعدوان." ތިޔަބައިމީހުން އަބަދުވެސް އެއްބަޔަކު އަނެއްބަޔަކަށް ހެޔޮ ކަންތައްތަކާ ތަޤްވާގެ މައްޗަށް އެހީތެރިވާށޭ، އަދި ނުބައި ކަންތައްތަކާ ޢުދުވާނީ ކަންތައްތަކަށް އެކަކު އަނެކަކަށް އެހީތެރި ނުވާށޭ. އެހެންކަމުން އެއީ ހަމަ ރިބާ، ރިބާގެ ތެރޭގަ ދާން. ރިބާއަކީ ދެން ވަރަށް ނުރައްކާތެރި އެއްޗެއް. ކީރިތި ޤުރުއާނުގައި އޭގެ ނުރައްކާތެރިކަން އެވަނީ ބަޔާން ކުރައްވާފަ، "فإن لم تفعلوا فأذنوا بحرب من الله ورسوله." ތިޔަބައިމީހުން ރިބާ ކެއުން ދޫކޮށް ނުލައިފިއްޔާ، ﷲ އެކަލާނގެ ރަސޫލާޔާ ހަނގުރާމަ އިޢުލާނު ކުރާށޭ ތިޔަބައިމީހުން. ހަނގުރާމަ އިޢުލާނު ކުރާށޭ. ވަރަށް ނުރައްކާތެރި ކަމެއް ކަމަކީ ރިބާއަކީ. އެހެންމާ އެކަމުން އަޅުގަނޑުމެންނަށް ދުރުވެވެން އޮތް މިންވަރަކުން ދުރުވުން އެއީ ބުއްދިވެރިކަމެއް، ރައްކާތެރިކަމެއް. والله أعلم.